ޖެހޭ ކަމެއް ނޫން ކަމަށް ޔާމީން ވިދާޅުވި. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ދިވެހި ރައްޔިތުންގެ ޕާޓީ އޭރުވެސް އުފެއްދީ އެމްޑީޕީއާ ދެކޮޅަށް. އެމްޑީޕީގެ އުސޫލުތަކާ ދެކޮޅަށް މަނައެއްގެ ގޮތުގަ ޗެސްބޯޑުގަ، ސިޔާސީ ޗެސްބޯޑުގަ އަތުރާލެވޭ ކުޅިތަކަކީ ދިވެހި ރައްޔިތުންގެ ޕާޓީގެ ކުޅިތައް ހެދުމުގެ ގޮތުން ދިވެހި ރައްޔިތުންގެ ޕާޓީ އުފެދިގެން އައީ. އެކަމަކު މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އެއްވަނަ ބުރުގެ ވޯޓުން ވެސް ދިވެހި ރައްޔިތުންގެ ބޮޑު އަޣްލަބިއްޔަތު އެމްޑީޕީއަށް ނޫނެކޭ ބުނި އިރުވެސް، އަޅުގަނޑުމެން މިދެންނެވި ގޮތަށް ދިވެހި ރައްޔިތުންގެ ޝުޢޫރުތައް ހިމެނޭ ގޮތުން އުފެއްދި ޕާޓީގެ ވެރިން މިއޮތީ އެމްޑީޕީއާ ގުޅިވަޑައިގަންނަވަން ނިންމަވާފަ. މިއީ ޝައްކެއްވެސް ނެތް ގޮތުގަ އެ ޕާޓީގެ އާންމު މެމްބަރުން އެ ޕާޓީގެ ވެރިން ނިންމަވާ ގޮތަކަށް ތާއީދު ކުރައްވަން ޖެހޭ ކަމެއް ނޫން. ޔާމީން ވިދާޅުވީ، އެމްޑީޕީން ރާއްޖޭގަ ފަތުރަން މަސައްކަތް ކުރާ ފިކުރަށް ފުރުސަތު ނުދިނުމަށް އެންމެން ގުޅިގެން ކުރާ މަސައްކަތް ވަރަށް ވަރުގަދަ ކުރަން ޖެހޭ ކަމަށް. އެގޮތުން ލާދީނީ ފިކުރާ ދެކޮޅަށް އެންމެން އެކުގަ ތެދުވަން ޖެހޭ ކަމަށް ޔާމީން ވިދާޅުވި. ޔާމީން ވަނީ މިދިޔަ އަންގާރަ ދުވަހުގެރޭ ޖަމްޢިއްޔަތު ސަލަފުން ދިން ދީނީ ދަރުސަކާ ގުޅިގެން އެމްޑީޕީން ދީނީ ޢިލްމުވެރިންނާ ޖަމްޢިއްޔަތު ސަލަފަށް ފާޑުކިޔާފަވާތީ އެކަމަށް ރައްދު ދެއްވާފަ. ޙައްޤު މަގާއެކީ ރުވާފަ ދޫކޮށްލެވޭ ކޮންމެ ތީރަކުން ހާދަ ފުން ޒަޚަމްތަކެއް އެބަ ކުރޭ. މިކަން ރައީސް ނަޝީދަށާ އެމްޑީޕީއަށް މިއަދު ތަޙައްމަލް ނުކުރެވިގެން މިއުޅެނީ. ޙައްޤު ބަހުން ވާހަކަ ދައްކާ މީހުންގެ ވާހަކަތައް އަޑުއަހާކަށް ބޭނުމެއް ނުވޭ. އެކަމުގެ އަސަރު އެ ކުރަނީ. އެކަމު އަޅުގަނޑުމެން ދީނީ ޢިލްމުވެރިންނަށް ދަންނަވަން ބޭނުންވަނީ، ދީނީ ޢިލްމުވެރިންނާއެކީ އަޅުގަނޑުމެން ސިޔާސީ މީހުން މިތިބީ އިރާދަކުރެއްވިޔާ މި ރާއްޖެ އެމްޑީޕީގެ އަނިޔާވެރިކަމުން ސަލާމަތް ކުރުމަށްޓަކާ ތިބޭފުޅުންނާއެކީ ކޮނޑާ ކޮނޑު ޖެހޭ ގޮތަށް މަސައްކަތް ކުރާށޭ. ﷲގެ ރަޙްމަތާ އެކީ އަޅުގަނޑުމެންނާ އެމްޑީއޭއާ އަދި އެހެން ހުރިހާ ޕާޓީތަކުން ގުޅިގެން މިކުރާ މަސައްކަތުގަ ލާދީނީ ފިކުރަކަށް ޖާގައެއް ނޯންނާނެ.